ไม่กิน ไม่น้อง มาพี่น้อง ตัดภาพมาตอนกินข้าว มาเด้อ มากินข้าวนำกันเด้อ เอฟซีทุกคน กินข้าวเที่ยง มันกินซุปผักกูดเครือที่ว่าไปหาหั่นแหละพี่น้องเอ้ย มากินกับอีพ่อ มื้อนี้มากินกับอีพ่อ ก็ต้องเอาไปหามา มองแค่หน้าเขาอันนี้คุยก่อนคุยก่อน เล่นน้ำมันทำให้เริ่ม มันทำให้บกเด้ มันจะพักความหมักอยู่ก่อน พักเครื่องมันก็มี ม่วนได้เที่ยวไปสวนน้ำกระเทาะปลาเป็น ม่วนเลย มันแม่น ลูกน้อยลูกน้อยเนี่ย เดี๋ยวบ่หันคนมาเนาะ กล้องน้อยค่ะแม่ กล้องน้อย คนหิวข้าวคือกันนอนเลย เขาอย่างเดียว เป็นอิ่มแล้ว กินพอดีครับ กินไป เนี่ยเขานั่งหัว โอ้ เกือบเจอยีนนี่ เจอยีนบ่ให้เราบ่เลย จับจบจับเลย เหนียวงาม เอาเถอะ เอาเถอะ ตามน้องกับแม่บดุม บดุมเป็น ให้แม่ส่วนได้สามคนแล้วไป กินผู้เดียวแซ่บบ่แม่เนาะ เราไปกินก็ กินแล้วก็ใส่มือ นั่นมัน ถ้าว่าดึงหยอดเครื่อง ถ้าจะเปรี้ยวไปนี่บ่ได้กินหยอดเครื่องมัน เพราะว่ามันบ่มีจะตีลม มีจะต้อง มันมีผูกล้า ตัวหมู่บ่ห้าตัวสองเดือนเก่า เด้พอเดือนไปเดือนเก่า ตอนนั้นมันยาว ตัวสองตัวนั้น มันขึ้นคืออะไร มันขึ้นเทิง มันขึ้นกกไม้ กันมาแล้วเลย มันแดดเลย สูงได้ เจ้าอยู่ปลายกกไม้ มันก็ดึงเอา ถ้าเจ้าอยู่ลุ่มมันหมดแล้ว หมดเด็ด มันจังมีดอก เดือนสองที่ดอก เดือนหนึ่งเดือนสอง รออีกยามดอกพระเครื่อง ไปงวดหน้าเอาสบมือไป ง่ายอยู่ นี่บ่ได้เอาสบมือไป ยังว่าดึงผู้ที่เอาแขนเสื้อซะใส่ คันบ่นี่บาดหมดนี่ เป็นน้ำเลย เนื้อยอดข่า ใส่ยอดข่า ยอดข่าก็ต่าง ยอดข่าเอาใส่เลย ข่าโคม ข่าโคม ตัวข่าโคมก็ต่างอีก นี่เด้ยอดข่า มันเป็นแบบหวานๆ เนื้อมัน เนื้อยอดข่า เออ เนื้อยอดข่า ยอดไม้ข่าที่ว่าเขาเอามาจักสาน โอ้ แล้วมันอยากคล้ายๆ ยอดเหล้า เออ มันเป็นใบมัน บ่แม่นคือยอดเหล้าเลย แบบยอดเตื้อยนะฮะ เนี่ยแบบนั้น รสชาตินะ เออ คล้ายยอดเหล้า แม่น เหล้าเดี๋ยวนี้ก็หายากแล้วเนาะ ยอดเหล้ากินครั้งล่าสุด โอ้ย บ่มีแล้วแหละ ยอดเหล้า กิน บ่ ยามนี้แล้ว ตอนกูไปบ้านกอก มันมีปลาเด้อ หน้าปลายาวเสมอ มีแต่ปลาสวนมัน ปลาสวนกาแฟ ตัวเดียวนี่ตัวข้าวปุ๊บ ก็รีบสิ วันสมัยนั้น หลายเด้อ แต่ก่อนแต่แถวนั้น นี่แถวๆ ทางยังบ่มีนะ ข้อยแนมมาตามทาง มีนะ ข้อยสตาร์ทยังบ่มี แถวทางนั้นมาจุอัน จุอัน มื้อนี้ก็โตกกมันแบบปอดตะแปด กกมันกระดัน บ่แซ่บ มาเอากัน มันแข็ง เนาะ อีก เฮ็ดว่าแต่ยาก็อยู่พอก็เอาหลาย เนาะ ปักหนอก เครื่อง ต้มน้ำ อันนี้มันเป็นแบบรสชาติขมๆ หวานๆ หืนๆ หืนผักหนอกเนาะ ขมผักหนอกเครื่อง หลายเติบไปเนาะ ไป พ้อกันใหม่คลิปต่อไปพี่น้อง คลิปนี้ก็สิได้จบเพียงเท่านี้เด้อ